가마솥에 불 떼서 끓인 이게 팥죽이라 팥죽이다. 가마솥에 끓인 팥죽이 맛이 엄청 진해요. 정말 어릴 때 어머님이 해주시던 팥죽 맛, 시중에서 파는 팥죽 맛하고 틀려요. 맛있어. 정말 맛있어. 그죠? 진짜 색깔이 맛있어. 굉장히 진하다. 그죠? 진짜 맛있어. 네, 새알을 지금 다 이렇게 빚어놨습니다. 네, 팥죽을 끓일 새알을요, 지금 이렇게 지금 많이 지금 해놨어요. 굉장히 많이 빚었죠. 네, 여러 사람이 같이 빚으니까 21판을 지금 새알을 빚어놨습니다. 을 걸러가지고 지금 끓여놓은 상태예요. 팥서마를 지금 한 300인분으로 지금 만들고 있습니다. 네, 내일이 동지거든요. 동지라 가지고 지금 큰 솥에 지금 팥죽을 끓이기 위해 가지고요. 불을 떼고 눌어붙지 않게 계속 저어주고 있어요. 쌀을 불려서 하는데 나는 밥을 꼬두밥으로 만들어 가지고 준비를 했어요. 찹쌀로 빚은 새알입니다. 지금 잘 타고 있습니다. 작은 정성이나마 사랑을 같이 나누려고 합니다. 네. 예, 다 뭐 봉사하는데, 요새 다들 봉사하는데, 저희 나름대로 그나마 이것도 기쁘다 생각하고, 이렇게 즐거운 마음으로 합니다. 네. 코로나19만 제발 좀 빨리 물러나가지만, 네. 네, 맞습니다. 빨리 코로나가 없는 그날이 빨리 왔으면 좋겠습니다. 옛날 그 시절이 그랬습니다. 네. 팥죽을 써서 동짓날 팥죽을 먹으면 애군을 막아준다 하잖아요. 네, 모든 사람이 애군을 막을 수 있도록 네, 맛있게 만들어 주세요. 네. 아침 9시부터 3시까지 새알을 300인분 비비고 팥 끓여 놓고, 예, 그리고 지금 9시부터 시작을 해서 밤 12시 넘어서 완성이 되겠네요. 대구 달성군 육아사사입니다. 네, 불 조절이 제일 중요하다고 하거든요. 지금 한솥 끓이는데 1시간에서 1시간 30분 걸린답니다. 네. 처음부터 계속 저어야 안 물들어. 네, 계속 저어야 물지가 않고요. 맛있는 팥죽을 끓일 수 있습니다. 팥을 불어갖고 푹 불어갖고 솥에 한 2시간 구워야지. 2시간 삶아갖고 그래갖고 여기에다가 소쿠리 넣고 그래갖고 걸러갖고 그래갖고 이렇게 끓이면 이게 팥죽 물이 끓으면은 살을 씻어갖고 여갖고 또 끓으면은 진짜 끓일까 싶으면은 새알을 여갖고 북적북적 끓으면은 내가 놔두면 됩니다. 그리고 간을 뭘로 맞춰요? 굵은 석으로만 간을 해요. 팥죽에는 끼리 놓으면 아무리 그래도 퍼지기 때문에 뻑뻑해야 돼. 그렇지, 퍼지지. 그래. 조금 멀거든. 잠깐 멀거든. 나나서 뭐 커지고 네, 나야 니 알아서 밥 넣어봐라. 끓고 있어가지고요. 지금 이제는 여기 고두밥 했는 거를 넣습니다. 네, 보통은 쌀을 불 갖다가 하는데요. 오늘은 많은 양을 하기 때문에 밥을 고두밥을 해서 넣습니다. 네, 지금 새알을 넣어가지고요. 이제는 계속 끓이고 있습니다. 네, 새알이 보이죠? 간을 보신다고요? 지금 떴습니다. 맛있어요? 네, 간이 됐어요? 팥이 많아가지고 맛이 있어요? 맛있습니다. 이때까지 한 중에 제일 맛있다. 새알이 위에 동동 떠야 다 된 거랍니다. 지금 뜨고 있어요? 예, 지금 이제 하나씩 꼭 먹는 것다. 그러면 많이 뜨면은
불 빼야 된다. 불 빼라. 불 조금 넣어라. 딱 맞다. 네, 팥죽이 지금 다 돼가지고요. 지금 그릇에 지금 담고 있습니다. 몇판 나는지. 이 소식 저 소스 아까 제 2배, 3배 된다 이거. 그래. 몇판 넣어라. 4개, 5개. 거의 다 끓어가고 있습니다. 네, 맛있는 동지 팥죽이 다 완성이 됐습니다. 가마솥에 불 떼서 끓인 팥죽이라 팥죽이다. 가마솥에 끓인 팥죽이라. 맛이 엄청 진해요. 정말 어릴 때 어머님이 해주시던 팥죽 맛, 시중에서 파는 팥죽 맛하고 틀려요. 네, 진짜 색깔이 굉장히 진하다, 그죠? 진짜 맛있어요. 팥은 많이 들어갔다. 팥이 말다가 색깔도 진하고 맛이 아주 맛있죠. 네, 팥죽이 지금 끝없이 지금 만들어지고 있어요. 네, 지금 한 500인분은 되겠습니다. 팥죽이 지금 새알이요. 지금 동동 뜨는 게 너무 맛있게 보입니다. 네, 팥죽이 오늘 완성이 아주 잘 됐습니다. 베테랑님들께서 오늘 팥죽 끓이셔서 아주 맛있게 잘 됐습니다. 네, 볶다 끓네.